మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ముందుగా కింద ఉన్న సబ్స్క్రైబ్ బటన్పై క్లిక్ చేయండి. ఎల్లప్పుడూ అప్డేట్ సమాచారాన్ని పొందండి. ప్రజాప్రతినిధుల నివాసాల వద్ద వరద బాధితుల కోలాహలం కొనసాగుతోంది. తమకు సహాయం అందలేదంటూ వరద బాధితులు నేతల ఇళ్ల వద్ద క్యూ కడుతున్నారు. మారేడుపల్లిలోని మంత్రి తలసాని శ్రీనివాస్ యాదవ్ నివాసం వద్దకు పెద్ద ఎత్తున వరద బాధితులు తరలివచ్చారు. డివిజన్ కార్పొరేటర్ల సమక్షంలో వరద బాధితులకు నష్టపరిహారం అందేలా చూస్తామని భరోసా ఇచ్చారు. రాష్ట్ర ప్రభుత్వం నిరుపేదలను దృష్టిలో పెట్టుకుని నష్టపోయిన వారికి 10,000 రూపాయల నగదును అందించగా ప్రతి ఒక్కరూ డబ్బులు తీసుకునేందుకు తరలివస్తూ ఉండటంతో సమస్య నెలకొంటోందని ఆయన అన్నారు. వరద నష్టపరిహార పంపిణీ వ్యవహారం అధికార పార్టీ నేతలకు పెద్ద తలనొప్పిగా మారింది. ఇదే అదనుగా భావించిన ప్రతిపక్ష నేతలు సైతం వారిని ఇరుకున పెట్టే ప్రయత్నాలు ముమ్మరంగా చేయడంతో సమాధానాలు చెప్పలేక నానా తంటాలు పడుతున్నారు అధికార పక్ష నేతలు. సహాయం అందని వారు కనిపిస్తే చాలు వారికి ఫోన్ నంబర్లు, అడ్రస్లు ఇచ్చి మరీ అధికార పార్టీ నేతలను చిక్కున పడేస్తున్నారు. అధికార పార్టీ నేతలు కూడా అందుకు ధీటుగా సమాధానమిస్తూ ముందుకు దూసుకు వెళ్లే ప్రయత్నం చేస్తున్నారు. కంటోన్మెంట్ 8 వార్డుల్లో పంపకాలు జోరుగా కొనసాగింది. ఇప్పటివరకు దగ్గరగా 8 కోట్ల రూపాయల వరకు 8,000 మంది లబ్ధిదారులకు చేరవేసినట్లుగా తెలుస్తుండగా మరికొంతమంది బాధితులు ఎమ్మెల్యే సాయన్న నివాసం వద్ద క్యూ కడుతున్నారు. వీరంతా వివిధ కంటోన్మెంట్ వార్డులతో పాటు జీహెచ్ఎంసీ పరిధి వారు కూడా ఉన్నారు. అయితే కంటోన్మెంట్ వార్డులో సహాయం అందని వారు కొందరు ధర్నాలు చేయగా మరికొందరు ప్రతిపక్ష నేతలను ఆశ్రయిస్తున్నారు. దీంతో సహాయం అందరికీ అందాలి అంటూ వారు మార్గదర్శకులుగా మారి సహాయం కోసం సాయన్న ఫోన్ నంబర్తో పాటు ఆటో కిరాయిలు ఇచ్చి మరీ పంపిస్తున్నారు. దీంతో ఎమ్మెల్యే సాయన్న కార్యాలయంలో బాధితులతో కిక్కిరిసిపోతుంది. కొందరు నేతలు తమ వార్డులోనే పర్యటించి వారికి సాయన్న దృష్టికి తీసుకెళ్లమని హామీ ఇస్తుండగా మరికొందరు మాత్రం సహాయం అందలని నేరుగా కార్యాలయంకి ఆటోలను అద్దెకు తీసుకొని మరీ వచ్చి వేచి చూస్తున్నారు. దీంతో సాయన్న టీం సభ్యులు వారికి నచ్చజెప్పి వివరాలు తీసుకొని వారిని అక్కడి నుంచి పంపించి వేస్తున్నారు. వివరాలను నమోదు చేసుకుని రెవెన్యూ అధికారులకు అందించి విచారణ జరిపి అందించాలని వారికి సూచిస్తున్నారు. బాగానే ఒక 7 కోట్లు దాటినట్లు అందరికి మీద వాళ్ళు ఎవరైతే 3-4 రోజులు నీళ్ళలో తడిసిపోయి ముద్దయి నానా అవస్థలు పడి బియ్యం లేక ఇంట్లో నీళ్ళు వచ్చి వంట చేసుకునే పరిస్థితి లేని వాళ్ళందరికీ చూడాలని చెప్పి తిరుగుతూ ఉన్నాం. కొంతమంది ఎక్కడైనా కానీ తప్పిపోయినా కానీ వాళ్ళ గురించి కూడా చూసి చేస్తూ ఉన్నాం. తప్పక సహాయం అందేందుకు కృషి చేస్తామని, ఇందులో అధైర్యపడాల్సిన అవసరం లేదని తెలిపారు సాయన్న. మరో దఫా కూడా ఫండును తెప్పించే ప్రయత్నాలు కొనసాగుతున్నాయని, నష్టపోయిన బాధితులకు పరిహారం అందుతుందని వారికి వివరణ ఇస్తూ ముందుకు సాగుతున్నారు సాయన్న. చనిపోవని మళ్ళీ ఇదే మన సాయన్న ఎమ్మెల్యే గారు, మన మర్రి రాజశేఖర రెడ్డి గారు మళ్ళీ మల్లారెడ్డి గారికి ఒక లెటర్ రాసి అది మళ్ళీ ఒక్కొక్క వార్డుకు 1000 మంది చొప్పున శాంక్షన్ చేపిస్తానని హామీ ఇచ్చారు. దానికి ఇంకొక వారం 10 దినాలు టైం పట్టవచ్చు. అప్పటిదాకా ఎవరు వాట్సాప్లో మాకు రాలేదని చింతించొద్దు, వాళ్ళకి డెఫినెట్గా చేస్తాము. ఏది ఏమైనా పంపకాల వ్యవహారం అధికార పార్టీ నేతలకు టెన్షన్ తెచ్చిపెడుతుండగా కార్యాలయానికి వస్తే చాలు వారితోనే రోజంతా గడిచిపోతుండడం విశేషం. ఎందుకొచ్చిన తలకాయ నొప్పి అనుకుంటే ఎన్నికల సమయంలో ఎఫెక్ట్ తప్పదన్న భావన లేకపోదు. దీంతో ఆచితూచి అడుగులు వేస్తున్నారు అధికార పక్ష నేతలు. కంటోన్మెంట్ 5వ వార్డులో సహాయం అందని చోట విస్తృతంగా పర్యటించారు బోర్డు మాజీ ఉపాధ్యక్షుడు రామకృష్ణ. తన వార్డులో కనీస సమాచారం లేకుండా గులాబీ నేతల పంపకాలపై ఆయన ఫైర్ అయ్యారు. అసలు బాధితులకు నష్టపరిహారం ఇవ్వకుండా నచ్చిన వారికి ఇవ్వడంపై ఆగ్రహం వ్యక్తం చేయడంతో పాటు జరుగుతున్న వ్యవహారంపై కలెక్టర్కు ఫిర్యాదు లేఖ రాశారు రామకృష్ణ. జీవో ప్రకారం ప్రతి ఒక్కరికి సహాయం అందించవలసి ఉందని, కానీ మొహం చూసి ఇవ్వడం ఏంటని ఆయన ప్రశ్నించారు. కేవలం 20% మాత్రమే పంపకాలు జరిపారని ఆయన ఆరోపించారు. గులాబీ పార్టీ పెద్దలు ఆలోచించి మరింత బడ్జెట్ కంటోన్మెంట్కు కేటాయించాలని ఆయన డిమాండ్ చేశారు. కంటోన్మెంట్లో మీరు దాదాపు 5-6 వేలు ఏదో ఇచ్చిండ్రు. మీరు కనీసం 20,000 ఫ్యామిలీస్కి 20,000 హౌస్ హోల్డ్స్కి మీరు ఇస్తేనే ఇక్కడ సాటిస్ఫై అవుతారు. ఎందుకంటే ఈరోజు మీరు చూడండి
నాట్ ఈవెన్ 20-25% పబ్లిక్కి వచ్చినాయి బెనిఫిట్స్. మరి మిగతా 70-75% చాలా బాధలో ఉన్నారు. ఈరోజు టీఆర్ఎస్ కార్యకర్తలు ప్రతి ఒక్కరు దీని ఎంబడి తిరుగుతున్నారు. ఎంఆర్ఓ గారు ఎంబడ కానివ్వండి, ఎంఆర్ఓ గారి గవర్నమెంట్ సిబ్బంది ఎంబడ కానీ, కానీ వాళ్ళు చాలా సెలెక్టివ్ బేసిస్గా పనిచేస్తున్నారు. నచ్చడానికి ఇప్పిస్తున్నారు, నచ్చడానికి ఇవ్వట్లేదు, ముఖం చూసి ఇల్లు చూసి ఆ విధంగా ఇస్తున్నారు. జనరల్గా గవర్నమెంట్ పాలసీ ఏముంటుందంటే ఈ గైడ్లైన్లో లాస్ట్ నెంబర్ చూడండి మీరు, ఓన్లీ ఎలక్టెడ్ రిప్రజెంటేటివ్స్ అంటే ఆ కాన్స్టిట్యూన్సీకి సంబంధించిన ఎంపీ గారు, ఎమ్మెల్సీ గారు అంటే ఎమ్మెల్సీ గారు, అదేవిధంగా ఎమ్మెల్యే గారు, స్థానిక బోర్డు సభ్యుడు అంటే బోర్డు సభ్యుడు, లేదు అంటే కార్పొరేటర్. మరి వీళ్ళు ఎలక్టెడ్ మెంబర్స్ మాత్రమే ఉండాలి. మీరు ఏ బస్తీకి అయితే పోతారో ఆ బస్తీ స్థానికులను పెట్టుకోండి. అంతేగాని మీ కార్యకర్తలు పోయి ఏదో ఇచ్చినట్టు ఇది గవర్నమెంట్ మనీ, పబ్లిక్ మనీ గవర్నమెంట్ ఒక విపత్తి టైంలో ఇస్తున్నది. మీరు తప్పకుండా దీంట్లో రాజకీయాలు చేయకుండా రాజకీయాలకు అతీతంగా మీరు పనిచేయాలి. కంటోన్మెంట్ 7వ వార్డులో టీఆర్ఎస్ పార్టీ నేతల్లో అంతర్గత యుద్ధం తీవ్ర స్థాయికి చేరింది. మాజీ బోర్డు సభ్యుడు శ్యామ్ కుమార్ పై టీఆర్ఎస్ సీనియర్ నాయకుడు కేబీ శంకర్రావు తీవ్రమైన ఆరోపణలు చేస్తూ వార్తలకెక్కుతున్నాడు. శ్యామ్ కుమార్ పై సైతం శంకర్రావు తీరుపై మండిపడుతున్నారు. ఏది ఏమైనప్పటికీ ఇరువురు నేతలు ఒకరిపై ఒకరు ఆరోపణలు చేస్తుండడం సహజంగా మారింది. శుక్రవారం 7వ వార్డులోని పలు బస్తీల్లో అభివృద్ధికి నోచుకోలేదంటూ బస్తీవాసులతో కలిసి శంకర్రావు, గౌరీశంకర్ కుటుంబ సభ్యులపై తీవ్ర స్థాయిలో విమర్శలు చేశారు. బీదోళ్ళకు పని చేయడానికి వస్తున్నాం, మరి నువ్వు గొప్పని డబ్బులు పెట్టుకొని ఎందుకు వస్తున్నావు పని చేయనీకి? అంటే బీదోళ్ళ దగ్గర రానీకి నీకు సిగ్గు అవుతుందా? ఓట్ల గురించి ఏమో వస్తావు బీదోళ్ళ దగ్గరికి. ఇప్పుడు ఈ టైంలో నువ్వు బీదోళ్ళ దగ్గర రావా? కనికరం పెట్టుకో, కనికరం ఉంచుకో, బీదోళ్ళ మీద దయగూడుపు, రా పని చేయి, మేము కూడా నీకు సహకరిస్తాం, మేము కూడా నీకు అడ్వైజ్ చేస్తాం, మేము కూడా నీకు తోడు ఉంటాం, బీదోళ్ళకు పని చేయి. alai balaiతో సత్సంబంధాలు బలపడతాయని బోయిన్పల్లి మార్కెట్ యార్డ్ డైరెక్టర్ అరుణ్ యాదవ్ అన్నారు. బోయిన్పల్లి 1వ వార్డులో alai balai కార్యక్రమాన్ని అరుణ్ యాదవ్ ఆధ్వర్యంలో శుక్రవారం నిర్వహించారు. ఈ కార్యక్రమానికి టీఆర్ఎస్ పార్టీ మల్కాజ్గిరి పార్లమెంట్ ఇన్ఛార్జ్ మర్రి రాజశేఖర్ రెడ్డి, 1వ వార్డు బోర్డు సభ్యుడు జక్కుల మహేశ్వర్ రెడ్డి, మార్కెట్ యార్డ్ చైర్మన్ టిఎన్ శ్రీనివాస్, కంటోన్మెంట్ బోర్డు మాజీ ఉపాధ్యక్షుడు జంపన్న ప్రతాప్, బానుక మల్లికార్జున్, టీడీపీ నాయకులు ముప్పిడి మధుకర్, టిఎన్ నరహరి, రాములు యాదవ్, సుబ్రహ్మణ్యేశ్వర స్వామి ఆలయ చైర్మన్ సంతోష్ యాదవ్, టీఎంఆర్పీఎస్ వ్యవస్థాపక అధ్యక్షుడు ఇటుక రాజమాదగా, తెలంగాణ ఉద్యమకారుడు ప్రభుగుప్తాలతో పాటు పలువురు పాల్గొన్నారు. ఈ సందర్భంగా కార్యక్రమానికి హాజరైన ప్రతి ఒక్కరిని అరుణ్ యాదవ్ ఘనంగా సన్మానించారు. ఈ alai balai కార్యక్రమం అరుణ్ యాదవ్ గారి ఆధ్వర్యంలో జరుగుతున్నందుకు చాలా సంతోషం. ఇక్కడికి వచ్చిన పెద్దలు బోర్డు మెంబర్ మహేశ్వర్ రెడ్డి గారికి, మార్కెట్ కమిటీ చైర్మన్ టిఎన్ శ్రీనివాస్ గారికి అందరికీ నా యొక్క నమస్కారం తెలియజేసుకుంటున్నాను. ప్రాంతాలకు అతీతంగా మన తెలంగాణ సాంప్రదాయంగా మనం జరుపుకుంటా ఉన్నాం. మరి దసరా అయినా కొద్ది రోజుల్లోనే అనేక కార్యక్రమాలు alai balai పేరు మీద మనం అందరం కలవడం జరుగుతాం. కంటోన్మెంట్ 5వ వార్డుకు చెందిన ఓ మహిళా నేత నిరుపేదలకు అండగా ఉంటూ తన వంతు సహాయ సహకారాలు అందిస్తున్నారు. ఎన్నికల విషయం ఎలా ఉన్నా నిరుపేదలకు తన వంతు సహాయ సహకారాలు ఎల్లవేళలా ఉంటాయంటున్నారు. మహేంద్ర హిల్స్ త్రిమూర్తి కాలనీకి చెందిన లతా మహేందర్ ఇటీవల కాలంలో ఓటరు నమోదు కార్యక్రమంలో పాటు వరద బాధితుల నష్టపరిహార కార్యక్రమంలో పాలు పంచుకుంటూ ముందుకు సాగుతున్నారు. మరో అడుగు ముందుకు వేసి ఓ నిరుపేద కుటుంబానికి పెండ్లి విందుకు అయ్యే ఖర్చు మొత్తం భరించి పెండ్లి పెద్దగా వ్యవహరించడం పట్ల బస్తీవాసులు ఆనందం వ్యక్తం చేశారు. గాంధీనగర్కు చెందిన రాధా మనోహర్ల వివాహం శుక్రవారం జరిగింది. పెండ్లి కుమార్తె రాధకు తండ్రి చనిపోవడంతో స్థానిక నాయకుడు గంటరాజు పెండ్లి కుమార్తె దీనస్థితిని లతా మహేందర్ దృష్టికి తీసుకెళ్లారు. వెంటనే స్పందించిన ఆమె పెండ్లి భోజన ఖర్చులను భరించినట్లు తెలిపారు. వివాహ వేడుకల్లో టీఆర్ఎస్ నాయకుడు పిట్ల నగేష్, గంటరాజు తదితరులు పాల్గొన్నారు. ఎమ్మెల్సీ ఓటరు నమోదు కార్యక్రమాన్ని టీఆర్ఎస్ నాయకులు, కార్యకర్తలు తిరిగి ప్రారంభించాలని కంటోన్మెంట్ ఎమ్మెల్యే సాయన్న సూచించారు. ఇటీవల కురిసిన వర్షాలకు ఓటరు నమోదు కార్యక్రమానికి బ్రేక్ పడిందని, తిరిగి టీఆర్ఎస్ నేతలు ఓటరు నమోదు కార్యక్రమాన్ని చేపట్టాలని సాయన్న పిలుపునిచ్చారు. శుక్రవారం గృహలక్ష్మి కాలనీలోని సాయన్న కార్యాలయంలో పట్టభద్రుల ఓటరు నమోదు కార్యక్రమంపై బోర్డు సభ్యులు, టీఆర్ఎస్ ముఖ్య నేతలతో ఎమ్మెల్యే సాయన్న, మల్కాజ్గిరి పార్లమెంట్ ఇన్ఛార్జ్ మర్రి రాజశేఖర్ రెడ్డిలు సమావేశమయ్యారు. మంత్రి కేటీఆర్ సూచనల మేరకు కంటోన్మెంట్ నియోజకవర్గంలో పెద్ద సంఖ్యలో ఓటరు నమోదు కార్యక్రమాన్ని చేపట్టామని అన్నారు. ఓటరు నమోదు కార్యక్రమాన్ని పూర్తి చేసి త్వరలోనే దరఖాస్తులను మంత్రికి అందజేయనున్నట్లు సాయన్న తెలిపారు. కంటోన్మెంట్ 7వ వార్డు బోర్డు మాజీ సభ్యుడు పారాశాని శ్యామ్ కుమార్, టీఆర్ఎస్ నాయకుడు పిట్ల నగేష్, మహిళా నాయకురాలు లతా మహేందర్లు వారు చేర్పించిన ఓటరు నమోదు దరఖాస్తులను ఎమ్మెల్యే సాయన్న, మర్రి రాజశేఖర్ రెడ్డిలకు అందజేశారు. ఈ కార్యక్రమంలో పనస సంతోష్, దేవులపల్లి శ్రీనివాస్ పాల్గొన్నారు. 5 రోజులలో మొత్తం కంప్లీట్ పూర్తి చేయాలని చెప్పేసి మాకు అధిష్టానం నుంచి కూడా మళ్ళీ అడగడం జరిగింది. కేటీఆర్ గారు, మా వర్కింగ్ ప్రెసిడెంట్ కె తారక రామారావు గారు అడిగారు. మా వాళ్ళు కూడా ఇప్పుడు వరదల విషయంలో కొద్దిగా ఇబ్బందులు ఎదురైనాయి.
అదేవిధంగా నవరాత్రులు వచ్చినాయి, దానివల్ల కూడా కొద్దిగా అందరికీ తీరిక కాలేదు. రేపటి నుంచి అందరూ ఫీల్డ్లోకి వెళ్ళి అందరూ చాలామంది విద్యావంతులు ఉన్న ప్రాంతం కాబట్టి కంటోన్మెంట్లో కూడా స్లమ్ ఏరియాలు ఎంతున్నాయో అలాగే కంటోన్మెంట్ బోయినపల్లిలో వివిధ చోట్ల జరిగిన మిలాద్ ఉన్ నబీ పండుగలో పాల్గొన్నారు 1వ వార్డు బోర్డు మెంబర్ జగ్గుల మహేశ్వరరెడ్డి. న్యూ యంగ్ వెల్ఫేర్ అసోసియేషన్ వారు వాలీబాల్ గ్రౌండ్లో పెన్షన్ లైన్లోని ఇమ్తియాజ్ సాబ్ రెసిడెన్షియల్ వేడుకల్లో ఆయన పాల్గొన్నారు. ఈ సందర్భంగా ఆయనను ఘనంగా సత్కరించారు నిర్వాహకులు. జేఎంఆర్ రాకతో ఆనందం వ్యక్తం చేసిన నిర్వాహకులు సందడిగా ఆటపాటలతో ఎంజాయ్ చేశారు. వారితో మరింత ఉత్సాహాన్ని నింపుతూ వారితో కలిసి చిందేస్తూ సందడి చేశారు జగ్గుల మహేశ్వరరెడ్డి. కంటోన్మెంట్ 1వ వార్డులోని ఈద్ మిలాద్ నబీ పండుగ సందర్భంగా ముఖ్య అతిథిగా పాల్గొన్నారు మాజీ బోర్డు ఉపాధ్యక్షుడు జంపన ప్రతాప్. కదర్ జదా ఇంతమిజామియా కమిటీ, పెన్షన్ లైన్ వెల్ఫేర్ అసోసియేషన్, ఉమానగర్ యూత్, ఖడక్పురా యూత్ అసోసియేషన్లకు ఆహ్వానం మేరకు పండుగలో పాల్గొన్నారు జంపన ప్రతాప్. ఈ సందర్భంగా జరిగిన ర్యాలీ ఊరేగింపులో గుర్రం ఎక్కి సవారీ చేశారు జంపన ప్రతాప్. కార్యక్రమంలో హాజరైనందుకు గాను ఆయనను ఘనంగా సత్కరించారు నిర్వాహకులు. ఆయనతో కలిసి చిందేస్తూ సరదాగా గడిపారు నేతలు. కంటోన్మెంట్ 6వ వార్డులో జరిగిన జషన్ ఈద్ మిలాద్ పండుగలో పాల్గొన్నారు స్థానిక బోర్డు మెంబర్ పాండు యాదవ్. పండుగను పురస్కరించుకుని శుభాకాంక్షలు తెలపడంతో పాటు వారితో సరదాగా గడిపారు పాండు యాదవ్. చిన్నారులకు శుభాకాంక్షలు తెలుపుతూ వారితో కాసేపు గడిపిన ఆయన ప్రతి ఒక్కరూ పండుగను ప్రశాంతంగా జరుపుకోవాలని సూచించారు. మహమ్మద్ ప్రవక్త పుట్టినరోజు ఈద్ మిలాద్ ఉన్ నబీ వేడుకలు కంటోన్మెంట్ వ్యాప్తంగా ఘనంగా జరిగాయి. ఈ సందర్భంగా మసీదుల వద్ద ముస్లింలు ప్రత్యేక పూజలు నిర్వహించారు. పూజా కార్యక్రమంలో వార్డుల వారీగా ప్రజాప్రతినిధులు పాల్గొని ముస్లిం సోదరులకు పండుగ శుభాకాంక్షలు తెలియజేశారు. కంటోన్మెంట్ 6వ వార్డులో బానుక మల్లికార్జున్ మసీదుల వద్ద ప్రత్యేక ప్రార్థనలు చేశారు. ఈ సందర్భంగా ముస్లిం కమిటీ సభ్యులకు పండుగ శుభాకాంక్షలు తెలియజేశారు. చిన్నారులకు స్వీట్లు అందజేశారు. ఈ కార్యక్రమంలో బాణాల శ్రీనివాస్ రెడ్డి తదితరులు పాల్గొన్నారు. బోయినపల్లి ప్లే గ్రౌండ్ లో గత 11 సంవత్సరాలుగా దుర్గామాత అమ్మవారిని నెలకొల్పి పూజలను విజయవంతంగా నిర్వహించామని టీఆర్ఎస్ నాయకుడు టింకు గౌడ్ అన్నారు. విజయవంతంగా శరన్నవరాత్రులు పూర్తయిన సందర్భంగా టింకు గౌడ్ తల్లిదండ్రులతో పాటు కుటుంబ సభ్యులు దయానంద్ గౌడ్, హేమలత, నిశాంతి, రిషికలతో కలిసి విజయవాడలోని దుర్గామాత అమ్మవారిని దర్శించుకుని పూజలు నిర్వహించామని తెలిపారు. ప్రతి సంవత్సరం శరన్నవరాత్రులు అనంతరం అమ్మవారి దర్శనం చేసుకుంటున్నట్లు ఆయన చెప్పారు. శుక్రవారం మంత్రి మల్లారెడ్డిని కలిసి అమ్మవారి ప్రసాదాన్ని అందజేశారు. కంటోన్మెంట్ 4వ వార్డులో అభివృద్ధి పనులపై ప్రత్యేక దృష్టి సారించినట్లు బోర్డు సభ్యురాలు నళిని కిరణ్ తెలిపారు. 4వ వార్డు గరీబ్ కొలాటిలో 4,50,000 రూపాయలతో అండర్ గ్రౌండ్ డ్రైనేజ్ పనులు బోర్డు సభ్యురాలు నళిని కిరణ్ శుక్రవారం ప్రారంభించారు. ఈ సందర్భంగా ఆమె మాట్లాడుతూ కంటోన్మెంట్ ఎమ్మెల్యే సహకారంతో వార్డులో పలు అభివృద్ధి పనులకు నిధులు మంజూరు చేయించుకోవడం జరుగుతుందని ఆమె అన్నారు. సమస్యలను తెలుసుకుని పరిష్కారం కొరకు కృషి చేస్తూ ముందుకు సాగుతున్నట్లు చెప్పారు. ప్రారంభోత్సవం అనంతరం స్థానికులు నళిని కిరణ్ తో పాటు టీఆర్ఎస్ నాయకుడు పనసా శ్రీకాంత్, హనుమాన్ టెంపుల్ చైర్మన్ గంగారాం తదితరులను శాలువాలతో సత్కరించారు. ఈ కార్యక్రమంలో కాలనీ వాసులు ముత్తయ్య, శ్రీనివాస్, విజయలక్ష్మి, సత్యమ్మ, అశోక్, ప్రసన్న తదితరులు పాల్గొన్నారు.
నష్టపరిహారం అందని వరద బాధితులకు ప్రతిపక్ష నేతలు అండగా నిలుస్తున్నారు. వార్డుల వారీగా అధికార పార్టీ నేతలు నిన్న మొన్నటి వరకు నష్టపరిహారం డబ్బులను పంపిణీ చేస్తూ బిజీగా ఉండగా శుక్రవారం ముస్లింల పండుగ సెలవు రోజు కావడంతో డబ్బుల పంపిణీకి బ్రేక్ పడింది. ఇప్పటికే పలుచోట్ల తమకు డబ్బులు అందలేదంటూ కంటోన్మెంట్ వ్యాప్తంగా ఆందోళనలు చేపట్టిన పరిస్థితి ఉంది. ప్రతిపక్ష నేతలు బాధితులకు అండగా నిలుస్తూ వరద ముంపుకు గురైన ప్రతి ఒక్కరికి సహాయం అందించాలంటూ సానుభూతి వ్యక్తం చేస్తున్నారు. కంటోన్మెంట్ 3వ వార్డు మడ్ఫోర్డ్ చర్చ్ గల్లీ తదితర ప్రాంతాల్లో కంటోన్మెంట్ బోర్డు మాజీ ఉపాధ్యక్షుడు జంపన్న ప్రతాప్ శుక్రవారం పర్యటించారు. ఈ సందర్భంగా పలువురు వరద బాధితులు తమకు సహాయం అందలేదని జంపన్న ప్రతాప్ దృష్టికి తీసుకువెళ్లారు. ఎమ్మెల్యే సాయన్న దృష్టికి తీసుకువెళ్లి సహాయం అందేలా చూస్తానని జంపన్న ప్రతాప్ వారికి హామీ ఇచ్చారు. ఈ సందర్భంగా జంపన్న ప్రతాప్ మాట్లాడుతూ నియోజకవర్గంలోని పలు ప్రాంతాల్లో చాలా మందికి వరద నష్టపరిహారం అందలేదని, ప్రతి ఒక్కరికి నష్టపరిహారం అందించాల్సిన అవసరం ఎంతైనా ఉందని అన్నారు. పలు వార్డులకు సంబంధించి సహాయం అందించాల్సిందిగా ఎమ్మెల్యే సాయన్నకు లేఖను అందించినట్లు జంపన్న ప్రతాప్ తెలిపారు. ఐదో వార్డు కాకగూడ బాలాజీనగర్లోని సోషల్ వర్కర్ తేలుకుంట సతీష్ కుమార్ గుప్తా పర్యటించారు. పలువురు తమకు నష్టపరిహారం అందలేదని తెలిపారని చెప్పారు. స్థానికంగా నష్టపరిహారం అందని పలువురు వివరాలను సతీష్ కుమార్ గుప్తా సేకరించారు. ఎమ్మెల్యే సాయన దృష్టికి తీసుకువెళ్లి అర్హులైన వరద బాధితులకు నష్టపరిహారం అందేలా చూస్తామని ఆయన హామీ ఇచ్చారు. కంటోన్మెంట్ 5వ వార్డు కాకగూడ బస్తీలో బీజేపీ నాయకుడు సామల సత్తిరెడ్డి శుక్రవారం పర్యటించారు. ఈ సందర్భంగా పూరి గుడిసెల్లో ఉంటున్న పలువురిని పరామర్శించి నష్టపరిహారంపై ఆరా తీశారు. తమకు నష్టపరిహారం అందలేదని వారు తెలియజేశారు. ఎంఆర్ఓ దృష్టికి తీసుకువెళ్లి నష్టపరిహారం అందేలా కృషి చేస్తానని సామల సత్తిరెడ్డి వారికి హామీ ఇచ్చారు. మహేంద్ర హిల్స్ లోని సాంఘిక సంక్షేమ గురుకుల విద్యాసంస్థలో చదివిన విద్యార్థిని పున్నమిరాణిని పేరెంట్స్ కమిటీ సభ్యులు శుక్రవారం ఘనంగా సత్కరించారు. సాంఘిక సంక్షేమ గురుకుల పాఠశాలలో ఇంటర్ పూర్తి చేసిన అనంతరం ఢిల్లీ యూనివర్సిటీ మెరండాలో సీటు లభించింది. అంబేద్కర్ నగర్ కు చెందిన పున్నమిరాణికి ఢిల్లీ యూనివర్సిటీలో సీటు లభించింది. డిగ్రీ చదువుకున్నందుకు పేరెంట్స్ కమిటీ సభ్యులు సన్మానించినట్లు వారు తెలిపారు. సాంఘిక సంక్షేమ గురుకుల పాఠశాలలో చదివిన విద్యార్థులు యూనివర్సిటీలో విద్యాభ్యాసాన్ని కొనసాగిస్తున్న విద్యార్థులను ఎంపిక చేసి సన్మాన కార్యక్రమాన్ని నిర్వహిస్తున్నారు మని పేరెంట్స్ కమిటీ సభ్యులు తెలిపారు. ఈ కార్యక్రమంలో హైదరాబాద్ జిల్లా గురుకుల విద్యాలయాల సంస్థల పిఆర్ఓ ఎర్రోళ్ల రామచంద్రం, గురుకుల విద్యాలయాల పేరెంట్స్ కమిటీ ప్రతినిధులు బొట్ల ప్రవీణ్ కుమార్, నందకుమార్, రవికుమార్, మారేడుపల్లి సుబ్రహ్మణ్యేశ్వర స్వామి ఆలయ చైర్మన్ సంతోష్ యాదవ్, పిట్ల నగేష్ పాల్గొన్నారు. ప్రతి ఒక్కరు కూడా సారుల సహకారం తీసుకొని ప్రతి ఒక్కరు గల్లీ నుంచి ఢిల్లీకి వెళ్ళాలని చెప్పి మేము కోరుకుంటున్నాము. ఇట్లాంటి వాళ్ళు ఎంత చదువుతున్నా కూడా మేము అందరం కూడా అంతరంగా ఉండి సాయం చేయడానికి ముందుకు వస్తాము. కంటోన్మెంట్ 5వ వార్డు కాకగూడలోని శ్రీ వీరాంజనేయ స్వామి, శ్రీ కాశీ విశ్వేశ్వర స్వామి ఆలయంలో గురుదత్తాత్రేయ స్వామి ప్రథమ వార్షికోత్సవాన్ని పురస్కరించుకొని ఆలయంలో విశేష పూజలు నిర్వహిస్తున్నారు. 2వ రోజు గురుదత్తాత్రేయ స్వామి వారికి ఆలయ ప్రధాన అర్చకులు హేమంత్ శర్మ ఆధ్వర్యంలో ప్రత్యేక పూజా కార్యక్రమాలు నిర్వహించారు. 2వ రోజు ఆలయంలో హోమ పూజలు జరిగాయి. ఈ పూజా కార్యక్రమంలో భక్తులు పెద్ద సంఖ్యలో పాల్గొన్నారు. స్వామివారికి హారతి పూజను తిలకించిన భక్తులు తన్మయం చెందారు. సికింద్రాబాద్ అడ్డగుట్టలో ప్రతిపక్ష నేతల ఆరోపణతో ఒక తాటిపైకి వచ్చారు గులాబీ నేతలు. దారులు వేరేనా, పార్టీ ఒక్కటే. పార్టీపై ఆరోపణలు చేస్తే సహించేది లేదంటూ ఖండించారు గులాబీ దళం నేతలు. నిన్న అఖిలపక్ష నేతల సమావేశంలో గులాబీ నేతల పంపకాల పేరుతో డబ్బులు దండుకున్నారని, వసూళ్ల వ్యవహారంపై తీవ్ర స్థాయిలో ఆరోపించారు. దీంతో ఈరోజు అడ్డగుట్ట గులాబీ పార్టీలో నేతలంతా ఒకటయ్యారు. అందరూ కలిసి మీడియా సమావేశం నిర్వహించి అఖిలపక్ష నేతల ఆరోపణలు ఖండించారు. పంపిణీ వ్యవహారం పారదర్శకంగా కొనసాగుతుందని, ఇందులో లీడర్ల ప్రమేయం ఏమీ లేదని, అనవసర ఆరోపణలు మానుకోవాలని హెచ్చరించింది గులాబీ దళం. గడప గడపకు నష్టపోయిన వారికి సహాయం అందిస్తున్నామని క్లారిటీ ఇచ్చారు లింగాని శ్రీనివాస్. మీడియా సమావేశంలో కార్పొరేటర్ విజయ్ కుమారి, లింగాని శ్రీనివాస్, నక్కా మధుగౌడ్, వసంత, మనోహర్, హంసరాజు, సత్యయ్యగౌడ్తో పాటు పలువురు పాల్గొన్నారు. చెప్పేసి ఒక 5 మంది కూర్చొని ఏదో డబ్బా కొడితే కాదని ఆయన ఏదో అనుకుంటారు. కానీ ప్రజలు ఆల్రెడీ బుద్ధి చెప్పేసి కూర్చోబెట్టేసారు. ఇక్కడైనా బుద్ధి తెచ్చుకొని పబ్లిక్ రావాలి. ఆయన ఏ విషయం ఉన్నా కానీ మాతో సపోర్ట్గా ఉంటేనేమో బాగుంటుంది. లేకుంటే పబ్లిక్ ఇంకా కూడా వేరేకరం ఉంటుంది. అప్పటి గారు ఆదేశాలకి మేము అందరూ పనిచేస్తున్నాం. ఏ ఒక్క గడప కూడా మిస్ కాకుండా ప్రతి ఇంటికి కూడా లబ్ధి చేయాలని చెప్పేసి మా యొక్క అన్న ఆజ్ఞ. అదే మేము కలిసి అంటే పనిచేస్తున్నాము. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి.
ముందుగా కింద ఉన్న సబ్స్క్రైబ్ బటన్పై క్లిక్ చేయండి. ఎల్లప్పుడూ అప్డేట్ సమాచారాన్ని పొందండి.